วังหลุมนะครับ ถอนเกียร์เดี๋ยวลูก เดี๋ยวเลยลงปากเขาเลยล่ะ โอ้ ดอกแคก็มีพี่น้องเอ้ย บัดก้อนเอา ใส่ครับ ใส่ ลูกใส่ ครับผม ใส่ครับผม ถอนเกียร์อีก ขวาครับ ขวา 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 ลงป่าเขามันบ่ได้อีลูก เบิ่งบรรยากาศไปนำทางจักเล็กจักน้อยเนาะครับพี่น้องเนาะ ควัน ควัน เอาไหมเนี่ย โอ้โห ป๊าดโถ่ นกยังมาหลายกระดอกกระเดียเดี๋ยวนี้แม่ม เห็นบ่เนาะ ดาก ดากเลยพี่น้อง เอ้า พวกนี้มันเกี่ยวตัวนี้ไหม พวกนี้เกี่ยวเขาแล้ว ค่อยๆ ไป เอาไป เฮ็ดจั่งใดเนาะพี่น้องเอ้ย บัด เอ้า ป๊าด ตัวนก มันยังมาหลายกระดอกกระเดียแท้นี่ เอ้า โอ้ย ทางเนี่ย จอดตรงนี้ละ นี่ต้นแค ต้นแค ป๊าด เป็นนกอีหยังอะ จอดนี่ละ พอแล้ว พอแล้ว โอ้ พี่น้องเอ้ย บัด จู่ๆ มา เอา ย่างลงเด้อลูก ป๊าด ลง เฮ็ดจั่งใดล่ะลูกเฮาบัดเนี่ย เพราะว่ามาใส่บ่วงไว้นี่แล้ว มันเขาเจ้ามาเกี่ยว เกี่ยวมื้อเช้า มันเกี่ยวยามมื้อแลงเนาะ บัดนี้เนาะ สิบ่ได้เบิ่งแต่แค่บรรยากาศติพี่น้องเอ้ย บัดเนี่ย ปากห่าง โอ้ กินบักหอยติ เฮ็ดจั่งใดพี่น้องเอ้ย มาเถอะลูก หายางบ่วงซะก่อน เฮา บ่วงเฮามันเสีย มันเรื่องยังเหลือบ่ โอ้ ข้าขับรถอยู่พี่น้อง ว่าหันลืมสวัสดีพ่อแม่พี่น้องเนาะครับเนาะ ฮะ สวัสดีครับ พี่น้องเอ้ย บาดนี่ เอ้า ลุ้นนำกันครับผม ว่าสิเป็นลักษณะจั่งใดเนี่ย หลังจากที่ว่ามาใส่บ่วงไว้แล้วล่ะครับ แต่บัดที่นี่เพิ่นเกี่ยวเขาแล้วแหม บ่วงผู้ขายังบ่น้อ ว่าได้น้อ เฮ้ย เพิ่นสิบ่เกี่ยวบ่วงนำติ ตาย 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 เฮ็ดจั่งใดน้อ บ่วงหลังหนึ่งหายไปแล้ว โอ้ ว่ามันยังเหลืออยู่ติล่ะ ฮะ เอ้ย โอ้ย เอา ถอดเอาลูก ถอดเอาลูก บอกว่าอย่าออกมาสิโดด โอ้ ลาสิกระโดด อ๋อ นี่ อยู่นี่หลังหนึ่ง อยู่หั้นหลังหนึ่ง โอ้ย นั่น อยู่หั้นอีกหลังหนึ่ง นั่น อยู่หั้น อยู่ซื่อนั่นอีกหลังหนึ่ง เห็นปะ เห็นอีกปะ เอา มันก็ดึงกันมาจังสิ พุ้น น อยู่หั่น หั่นอีกหลังหนึ่งน่ะ เห็น เดี๋ยวเห็นใหม่ปะ โอ้ย ยังรักนะ นี่ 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 ดึงออกมา โอ้ย มาเก็บเอาบ่วงซื่อๆ พี่น้อง มื้อเนี้ย เบิ่งบรรยากาศ เพิ่นสิได้หลาย เขาหลายเติบอยู่ดอกแล้ววะ แต่ก็บ่เป็นหยังเนาะครับเนาะ โอ้ ทางนี้หายเบิดเลยบัด โอ้ ไปขวดไปไหมก็มี อยู่หั่นหายไปแล้ว โอ้ มันตัดอีหลีตัวน่ะทัก ลูกไส้เอ้ยบัด ว้า แต่ว่ามันคล้องหนูเนี่ย โอ้ ครับ หนูอยู่ไส คือโบกน่ะ ฮะ ที่มันเป็นอันนั้นแล้วมันสิมีโบก มันเอามาส่องเบิ่งแล้วมันก็แล่นเข้าไป เอ้า ว่าหั่นสิใส่มันอยู่ซื่อได้เด้อ เนี่ย มันคือสิมี โอ้ย เบิ่งบ่วงผู้ขาเนี่ยพี่น้องเอ้ย บัดเนี่ย เหลืออยู่ครึ่งเดียว พี่น้อง เบิ่งเนี่ย โอ้ย บ่ฮู้จักว่าเพิ่นสิมาเกี่ยวเขาเนาะครับ เอา เหลืออยู่ครึ่งเดียว เฮ็ดจั่งใดเนาะบัดนี้ เอาอยู่นี่เด้อลูก หลังหนึ่งมึงกันนะ ยังบ่ ห้อยรถเกี่ยวขามอยู่นี่ โอ้ นี่ดิ โอ้ เกือบจะว่ามันเหยียบบ่วงอีกบัด โอ้ย พี่น้องเอ้ย มันจังน้อยกันนะ เก็บกู้บ่วงครับพี่น้องมื้อนี้ บ่ได้กิน บ่ได้กินดอกพะนะ ลูกไส้ว่าก็ได้ เป็นจะมีปลาขวัญบ่ เดี๋ยวฟังอีกฝั่งหนึ่งเพิ่นพ่อนี่เกี่ยวอยู่ครับผม รอลุ้นอีก หลังสุดท้ายบัดนี้พี่น้อง ว่าสิเป็นจังใด เพราะว่าฝั่งนี้บ่ทันได้เกี่ยวอยู่ อาจสิมีลุ้นจักเล็กจักน้อยบ่ โอ้ ขอบคุณก็งามอยู่ดิ บ่แม่น พุ่นอยู่หรอกพุ่น เอามาขังพุ่นมันกันนะ เดี๋ยวพ่อมาใส่ไว้ไหม นี่ขังพุ่น ป๊าด มันขวยเนี่ย เห็ดอู้หนูอยู่หั่นน่ะ ป๊าดโถ่ ว่ามันใส่ไว้เอานี่ บัว มันยังเลยพี่น้อง นี่หลังนึง โอ้ย ก็แค่ได้เบิ่งแค่บรรยากาศแล้วพี่น้องเอ้ย บัดเนี่ย เพราะว่าจังได๋ล่ะ บ่วงก็ขาด ขาหลังๆก็หายไปนำแหน่จักหน่อย ครับผม ก็เหลือจักเล็กจักน้อยอยู่ เฮ็ดจังได๋เนาะ บัดนี้เนาะ เฮาจะได้กินเหรอลูกเฮามื้อเนี่ย ฮะ บ่ฮู้ โอ้ย มื้อนี้บ่ทันมีแนวกินเนาะพี่น้องเอ้ย บัดนี้ โอ้โห ใช่ล่ะลูก อันนี้ที่ว่ารถมันเกี่ยว เอา เอ้ย เปรียบเทียบใส่กันเหมือนกันนะ โอ้ อันหนึ่งสั้น อันหนึ่งยาว อีกอันหนึ่งเด้ อันสั้นๆเด้ ปาดโจ้ เอายาวออกดีกว่ากันเลย พี่น้องเอ้ย บัดเนี่ย รถเกี่ยวตัดไปแล้วพี่น้อง บัดนี้ บ้านเฮา กลับบ้านจักสิได้กินหยังบุ ครับผม หาหม่องใหม่ หาหม่องใหม่ แต่ว่าช่วงที่ว่าเขาเจ้าเกี่ยวเขาไว้ใหม่จังซี่นี่ เล็งเห็นไว้อยู่ดิพี่น้อง จักหน่อยสิมาใส่ใหม่อีก เพราะว่าหนูถืกรถเกี่ยวไล่ออกจากงานนาแล้วครับผม แล้วบัดนี้มันต้องอยู่นำข้างกันแท้ๆแล้วบัดนี้ ครับ รอลุ้นติดตามนำกันเนาะครับเนาะ เอา ลงกันหน้าได้ลูกบ่เนี่ย เจอแล้วบัดเนี่ย ตัวตัดคันบ่วงไปจอดเทอเลยอยู่นี่แหละพี่น้อง เฮาสิมาหาไล่หนูนำเพิ่นบ่ ไล่รถเกี่ยวนี่ล่ะ ฮะ ไล่รถเกี่ยว ไล่รถเกี่ยว โอ้ จอดเทอเลยอยู่นี่แหละพี่น้อง รถเกี่ยวก็ได้ โอ้ย อีกจังหน่อยเพิ่นสิมาเกี่ยวท่งนี่เด้นี่แหม คือลูก คือ เดี๋ยวยามเพิ่นเกี่ยว ข่อยมาหาไล่หนู มาหาปลาข่อนนำเพิ่นนะครับเนาะ บ่ได้แท้จอดอยู่นี่พี่น้อง เตรียมตัวแล้ว แต่ว่าเจ้าของเพิ่นบ่อยู่ จักหน่อยสิลงลุยท่งนี่อีก โอ้ โอ้ย อันนี้แหละพี่น้องเอ้ย บัดนี้แนวสิได้กิน ยังดอกพี่น้อง ดอกแคป่า หรือว่าดอกแคเอาเนาะครับเนาะ เพราะว่ามีปลา มีหยังจักเล็กจักน้อยอยู่ 10 ดอก นี่ครับผม อ่ะ ครบ เอา จับ บ่วงกะบ่หมานพี่น้อง แต่ว่าหมานตั้งแต่ดอกแค เอา จับดีๆ ลูก ยิ้มรอๆ ว่ากันนะ โอ้ย รอๆ หามันจังได๋ มันมีแต่แขวว่อง เอ้า เก็บมันจังได๋ เอาพ่อถือ ก็มีปลาขังไว้จักเล็กจักน้อยอยู่ครับ อยู่บ้านก็ได้ ก็เลยให้ลูกชายมาเก็บดอกแคไปกินกับป่นปลาเนาะครับเนาะ บ่เอาหลายดอก มันสิกินบ่เบิด เอาไปพอได้อยู่ได้กินละลูก เอา นี่ โอ้ อ่ะ เอา บัดนี้กลับบ้านบัดนี้ เอา ไป ครับผม ก็สำหรับตอนนี้ก็ขอฝากไว้ส่ำนี้เนาะครับเนาะ มื้อนี้เดี๋ยวสิมายามบ่วงกับลูกชาย เอา ครับผม สิมายามบ่วงกับลูกชาย แต่ว่ารถเกี่ยวมันเกี่ยวเข้าแล้วพี่น้อง ได้แต่แค่ดอกแคอย่างเดียว ขอบคุณหลายๆ ครับที่ติดตามมารับชมครับ สวัสดีครับผม